আল্লাহর পয়গম্বরে বয়ান ফরমার, আসমান জমিন বানাইবার 1000 বছর আগে আল্লাহ পাক পরওয়ারদিগারে আলম সূরায়ে ইয়াসিন এবং সূরায়ে তাহা তেলাওয়াত গইজ্জে ফেরেশতা অলর সামনে। ফেরেশতা অলে আল্লাহর তেলাওয়াত ফুনিয়েরে বলে আশ্চর্য গরের। অদে ওই সমস্ত উম্মতল্লাই সুসংবাদ, যারার উঅর এই কোরআন ইবা অবতীর্ণ গরা যাইবো। ওই সমস্ত মানুষল্লাই সুসংবাদ, যারার সিনার মইধ্যে কোরআন ইবা ধারণ গরিবো। ওই সমস্ত মানুষল্লাই সুসংবাদ, যারার জবানদি এই কোরআনর তেলাওয়াত বাইর অইবো। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই কোরআনে মজিদর তেলাওয়াত, আজিয়া সমাজর প্রত্যেকটা ঘরত্তুন কোরআনে মজিদর তেলাওয়াত বিলুপ্ত অই গিয়্যই। আঁরা তো শুধু আফসোস গরাত আছি দে, জিনিসর দাম নকা হমের, জিনিসর দাম নকা হমের, বাজারত গেলে যে ফতার দি টেনশন লাগের, চোগদি ফানি বাইর অই যাগই, যেভাবে আয় রোজগার, জিনিসপাতি দ্রব্যমূল্য যেভাবে অইনান দাম, কেনগরি সাংসারিক জীবন হাডাইয়ুম, কেনগরি সংসার চলাইয়ুম, আঁরাত্তুন শুধু টেনশন আছে দে ইয়ান না, কি হারনে জিনিসর দাম বাড়ি গিয়ে, হন অফরাধর হারনে আল্লায় মানুষর দাম হমাই দি জিনিসর দাম বাড়াই দিল, ওই অফরাধ ইয়ানত বেগ্গুন জড়িত, নাউজুবিল্লাহ। জিনিসর দাম বাড়াই দে হনে? ডক্টর ইউনূসে? শেখ হাসিনা? তিবা তো দাইয়্যে, ইয়া হনে বাড়াইয়্যে? হদ্দে মানুষর দাম যদি বাড়ে, জিনিসর দাম আল্লাহ কি গরি দিবো? ন মাতো। হমা, ইয়ে মানুষর দাম আছে না? হ্যাঁ? ব্যাপকভাবে মানুষর দাম তো নাই দে নাই, মুসলমান হয় দুনর দাম এব্বরও নাই। আছে না? আর নইলেও যেই জাগার মইধ্যে বিচারর ফায়সালা অয়, আদালত চত্বর, এডে একজন মুসলমানর অ্যাডভোকেট একজন মানুষরে প্রকাশ্য দিনর দুঁইরগে জবাই গরি দিল দে। কি অইয়্যে? ফেসবুকত হতন যুদ্ধ অইয়্যে, কিছু মিছিল মিটিং অইয়্যে, আর কি গরিত্তে গিয়ো? দাম আছে না মাইনষর? মানুষর জীবনর হনো দাম আছে না? সরকারি ভাবে আইন অইয়্যে দে, হনো কিয়ে যদি গাড়িত বাজে, তইলে যেতন ফইয্যন্ত ইবা ক্ষতি অইয়্যে দে ইয়ান চিকিৎসা শেষ ন অইবো, এতন ফইয্যন্ত গাড়ির কোম্পানিত্তুন কি চলা ফরিবো? খরচ চলা ফরিবো। কিন্তু মারি ফেলাইলে 20,000। মারি ফেলাইলে। এতল্লা ড্রাইভার অলে এহন কি গরে? মালিকে হই দিয়ে দে, ওরা গাড়িত যদি হনিক্কা বাড়ি তাড়ি হাই, আধা মিক্কা ঠ্যাং এক্কান গেলে অইয়ো, অনে ন, তুই এক্কান হাম গরিস, রান এক্কান ছেঁচি গেলে অইয়ো, ফিচ্ছা লই যাইয়েরে ফেডর উঅরদি চাক্কা তুলি দিস, এব্বে মরি যাউক গই। এন গরত তো হই ফারে, ফইলা বাড়ি হাই, একবার বাড়ি হাইতে ফরি গিয়ই, ফিচ্ছা আইয়েরে আবার ছেঁচি দিয়ে দে। কিয়া? দেশর আইনে তো উগ্গো মানুষ মারি ফেলাইলে 20,000। ইতারার ঠ্যাং এক্কান গেইয়্যে দে ইয়ান লই চিকিৎসা গইল্লে ইতার তো হমত 15-20 লাখ টিয়া যাইবো। মানুষর দাম নাই। মুসলমান হয় দুনর হনো প্রকারর মূল্য পৃথিবীর হাছে বর্তমান নাই। মানুষত্তু ন গনে দে, মানুষ হিসাবে ন গনে দে। কিয়ল্লাই ন গনের ইয়ান বাইর গরা ন ফরিবো না? আঁরা হন জাতি? আল্লাহর পয়গম্বরর যেদিক্কিন বৈশিষ্ট্য আছে, তো এক্কান বৈশিষ্ট্য অইয়্যে দে, নুসিরতু বির রু'বি মাসিরাতা শাহরিন। আঁরার পয়গম্বর হনো জাগাত যদি অবস্থান গরে, এক মাসর দূরত্বর মইধ্যে যদি হনো বেঈমান কাফের থাহে, হদে এই আল্লাহর পয়গম্বরর ভয় যিয়ান আছে, ইমানি ডর যিয়ান আছে, ইয়ানর হারনে এক মাসর দূরত্বর মইধ্যে কাফেরর দিলত কম্পন শুরু অই যায়। সুবহানাল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহ। الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين يتلون كتاب الله وأقاموا الصلاة وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور ليوفيهم أجورهم ويزيدهم من فضله والله غفور شكور. وقال سيدنا رسول الله صلى الله عليه وسلم: من قرأ حرفا من كتاب الله فله حسنة، والحسنة بعشر أمثالها. لا أقول ألف لام ميم حرف، بل ألف حرف ولام حرف وميم حرف. وقال سيدنا رسول الله صلى الله عليه وسلم: تبرك بالقرآن فإنه كلام الله تعالى وخرج منه، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. یا الهی روز و شب توفیق احسان دے مجھے، یا الٰہی روز و شب توفیق حساد مجھے، خوف اپنا ظاہر و باطن میں کساد مجھے۔ خوف اپنا ظاہر و باطن میں کساد مجھے۔ حب سنت یا الٰہی حب قرآں دے مجھے، نعمت دارین اعنی نور ایماں دے مجھے۔ نعمت دارین اعنی نور ایماں دے مجھے۔ کام میرا زندگی بھر خدمت قرآن ہو۔ کام میرا زندگی بھر خدمت قرآن ہو، فہم قرآں دے الٰہی نور عرفاں دے مجھے۔ فہم قرآں دے الٰہی نور عرفاں دے مجھے۔ আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সাতকানিয়া থানার অন্তর্গত ঐতিহ্যবাহী গাটিয়াডাঙ্গা ইসলামিয়া আইনুল উলুম মাদ্রাসার সম্মানিত এই অধিবেশনের মুআজ্জাজ মুকাররম সভাপতি, আঁরা বেগ্গুনর মুরব্বী উস্তাজুল আসাতিজা, ঐতিহ্যবাহী দোহাজারী আজিজিয়া কাসেমুল উলুম মাদ্রাসার সম্মানিত সদরে মুহতামিম, উস্তাজুল উলামা, উস্তাজুল আসাতিজা, আল্লামা আব্দুন নূর সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি উপস্থিত আছন এবং আরো বড় বড় উলামায়ে কেরাম, বুজুর্গানে দ্বীন উপস্থিত আছন। মাদ্রাসার জলসা সভা উপলক্ষে বিভিন্ন অঞ্চলত্তুন, আল্লায় আঁরা প্রত্যেকরে দুনিয়াবি ঝামেলা মুক্ত গরি দ্বীনি পরিবেশত আই কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে কিছু দ্বীনি ইমানি মুজাকারা গরিবল্লাই আল্লায় সুযোগ গরি দিয়ে, আঁরা প্রত্যেকেই আল্লাহর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। আল্লাহ পাক রব্বুল আলামিন কোরআনে মজিদত বয়ান ফরমার, إن الذين يتلون كتاب الله, যারা আল্লাহর কিতাব কোরআনে মজিদর তেলাওয়াত গরে, وأقاموا الصلاة, হক আদায় গরি নামাজ আদায় গরে, وأنفقوا مما رزقناهم سرا وعلانية, আল্লায় দিয়ে দে সম্পদত্তুন আল্লাহর রাস্তাত প্রকাশ্য গোপনে খরচ গরে, يرجون تجارة لن تبور, এই আমল ইন যারা গরে, ইতারা এমন এক ব্যবসার সাথে জড়িত, যেই ব্যবসার মধ্যে লাভ বাদে গুনারি নাই, ক্ষতি নাই। অনরা আর এক্কা গরি সামনে, অনরা বইত ফারিবন। ফুয়াল এক্কা সামনে আইসে গেছে, আইয়ে দি তারা বইত ফারিবন। মুরব্বি অল যিয়ত বইস্যন থাইত ফারিবন। ফুয়াল সামনে আইসে গেছে। তেলাওয়াতকৃত এই আয়াত ইবাত আল্লাহ পাক রব্বুল আলামিন তিন্নান আমলর হতা হইয়্যে। হউয়ান আমল? ও মাতো না? তিন্নান আমলর হতা হইয়্যে। যারা এই তিন্নান আমল গরিবো, ইতারা এন উগ্গা ব্যবসার মইধ্যে ফুঁজি দিয়ে দে, এন উগ্গা ব্যবসার লাই জড়িত অইয়ে দে, যেই ব্যবসার মইধ্যে লাভ বাদে ক্ষতি নাই, গুনারই নাই। বরং ডবল নয়, ডি-ডবল লাভ আল্লাহ ইতারারে ব্যবসার মইধ্যে দান গরিবো। আবার ব্যবসা ইন পরিচালনা গইত্তো যে ভুল ত্রুটি অইলে ইয়ো মারামারি ন গরিবো, মাইর ন দিবো, আজাব ন দিবো, মাফ গরি দিবো। আবার যে যিয়ান গরিবো আল্লাহ ইয়ানরে কদর গরিবো, মূল্যায়ন গরিবো। ليوفيهم أجورهم ويزيدهم من فضله والله غفور شكور। গফুরুন মানি আল্লাহ বন্দারে মাফ গরি দিবো, শাকুরুন মানি বন্দার হাজর মূল্য দিবো, মূল্যায়ন গরিবো। এই তিন আমলর প্রথম নম্বর আমল অইয়ে দে يتلون كتاب الله। আল্লাহর কিতাব কোরআনে মজিদর যারা তেলাওয়াত গরে, ইয়ান এমন এক্কান এবাদত, যে এবাদত্তান বর্তমান মুসলিম বিশ্বত্তুন মুসলমানর সমাজর প্রত্যেকটা ঘরত্তুন একেবারে বিলুপ্ত অই গিয়ে। মানুষ ফরে গিয়ে দিল্লে এক্কান এবাদত, তেলাওয়াতে কোরআনর এবাদত। অর্থ, ব্যাখ্যা, বিশ্লেষণ, তফসির, তৌজিহ, তশরিহ, তাহকিক, তরকিব, ইন ঠিক আছে, ইন বুঝিয়েরে কোরআনর তেলাওয়াত গরন ভেরি গুড। কিন্তু অর্থ তফসির বুঝন ছাড়াও নফস তেলাওয়াত যিয়ান আছে, ইয়ান এক্কান মুস্তকিল এবাদত। কেনে? হাদিস শরীফ যিবার মইধ্যে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হইয়ে কোরআন ফইল্লে সওয়াব অইবো। ইবার মইধ্যে উগ্গা উদাহরণ দিয়েরে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বুঝাইয়ে দে আলিফ লাম মিম দিয়েরে। তো যে হাদিসর মইধ্যে কোরআন তেলাওয়াতর সওয়াবর হতা হইয়ে, হাদিস ইবার মইধ্যে আলহামদু শব্দ দিয়েরে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে উদাহরণ ন দে। উদাহরণ দিয়ে দে এন উগ্গা শব্দ দি যিবার অর্থ আল্লাহ বাদে হনিক্কায় ন জানে। তইলে বুঝা যাদ্দে অর্থ বুঝন ছাড়াও যদি হনিক্কায় কোরআনর তেলাওয়াত গরিবে তই সওয়াব ফাইবো। নইলে আলিফ লাম মিমর অর্থ তো হনিক্কায় ন জানে, ইবা দি সওয়াব দিবো হত্ত। এতল্লা কোরআনে মজিদর তেলাওয়াত, ইয়ান এমন এক দামি এবাদত, যিয়ান আজিয়া মুসলমান অলর প্রত্যেকটা ঘরত্তুন, সমাজত্তুন একেবারে বিলুপ্ত অই গিয়ে, মানুষ ফরে গিয়ে। ফুরকানিয়া হয় যে জিনিস ইয়ান একেবারে বন্ধ অই গিয়ে। কিয়ল্লা বন্ধ অইয়ে? বেঈমান কাফের অলে মুসলমান অলরে ডাইরেক্ট আই সরাসরি হনোদিন ধর্মীয় বিষয়ে বাধা ন দে। অঁর কুলত আইয়েরে হনো বেঈমানে সাহস গরিবো নে, এই অঁর কুলর মুসলমান, হনিক্কা মসইদত ন যাইস, হইত ফারিবো না? মাতো না বা। হইলে নুয়াজির ফিডা আগে হাইবো না বেনুয়াজির ফিডা আগে হাইবো? কে নুয়াজি অল মসইদত যাইতে ফিডিবার সময় হডে? বেনুয়াজি অল দোয়ানত বই থাইক্কে দিতে আগে দিন মারিবো। ওটা আঁই এনে আলসির জ্বালায় নুয়াজ ন ফইল্লে ন ফরি, তুই ডাইরেক্ট ন ফইত্তে মানা কেনে গইল্লি? এহন ফিডিবো না ন ফিডিবো? অঁর কুলর মুসলমান অল, আজিয়াত্তু হনিক্কা কোরআন ন ফরিয়ো এন হইলে, মাদ্রাসার আলেম তলাবা যারা আছে, ইতারার আগর দিত্তুন আলিফ বে ন জানে দে ইতার ফিডা আগে হাইবো। ইতারা তো মাদ্রাসার ভিতরে ঘন্টা তকরার মুতালাত আছে। ইতারা চার দোয়ানত বই থাইক্কে দে এডে হদ্দে তুই ডাইরেক্ট কোরআন ন ফইত্তো কেনে মানা গইল্লি? এতল্লা ফিডা হাইবো দে ইতারা জানে দে, ইতারা ডাইরেক্ট মানা ন গরের, ইনডাইরেক্ট মানা গরের। এমন জিনিসত মুসলমানরে লিপ্ত গরি দিয়ে দে, ফতি ওয়াক্তত আইয়েরে আর এলান ঘোষণা গরা ন ফরের। হে মুসলমান, জোহর অক্তত হনিক্কায় নামাজ ফইত্তো ন যাইস, হোয়া ন ফরের, অটোমেটিক জোহরর নামাজ গেইয়ে। হে মুসলমান, আসর অক্তত হনিক্কায় ন যাইস, হোয়া ন ফরে, অটোমেটিক গেইয়ই। মগরিব এশা অটোমেটিক গেইয়ই। রাইতর 2:30টা 3টা ফইয্যন্ত হামত লাগাই রাইক্যে, এবার ফজরর আজানর আগদি গরি ঘুমে ধরি উইট্যে দে 11টা বাজে, ফজর এনে গেইয়ই। ইয়ে মুসলমান অলর মসজিদ খালি অইয়ে দে, বেঈমান অলে ডাইরেক্ট আই মানা গরিবো না? ন মাতে। তো খালি অই গিয়ে গিয়ে, হদ্দে ইতারা যোগাযোগ ব্যবস্থা সহজর নাম দি আতর ভিতর সিনেমা হল আনি দিয়ে, এবার ইন চাই চাই, চাই চাই যুবক বৃদ্ধা, বুড়া মাইনষে নিজে কিনি ন ফাইল্লে আর একজনে চার দিয়ে তইলে এনগরি হল্লা লাগাই দি চাই থাকে, হদ্দে আবার দে চাই। হ্যাঁ। তইলে বুঝা যাদ্দে, এই ইন্টারনেট, নেট, ইবা ইংরেজি শব্দ, ইবার মানি দে জাল। ইন্টার, ইবার মানি দে প্রবেশ গরন। নো এন্ট্রি লেহা থাহে, প্রবেশ নিষেধ। তইলে ইন্টারনেট, ইবার মানি দে inter two net, তুমি জালের ভিতর প্রবেশ করো, জালের ভিতর। ইয়ান ইহুদি খ্রিস্টান অলর বিছানো এক্কান জাল। কিয়র জাল? মুসলমানরে নামাজ হারা গরিবার জাল। কিয়র জাল? মুসলমানরে কোরআনর তেলাওয়াত হারা গরিবার জাল। কিয়র জাল? মুসলমান অলরে ফরর দুষ চর্চা গরিবার জাল। কিয়র জাল? মুসলমান অলরে 24 ঘন্টাত 18 ঘন্টা গিবত শেকায়তত লাগাই রাহনর উগ্গা বিরাট জাল অইয়ে দে ইন্টারনেট। এনে ফিরি দেদ্দে নাকি? হয়তো 20 টিঁয়া দিলে 5 জিবি, আরো 3 GB extra bonus. এনে দিয়ে দে না? বেঈমান অলে, ইহুদি খ্রিস্টান অলে, হনোদিন যে জিনিসর দ্বারা ইমানদারর লাভ অইবো, জিন্দেগিত ইমানদারর দিতো ন। ইতারা যেদিন নিশ্চিত অইবো দে ইমানদারর ইয়ানত ক্ষতি আছে, তই দিবো দে। ফোঁইর উগ্গা বলে ও চৌধুরীর বাড়িত গিয়ে, ভিক্ষা গরেদ্দে ফোঁইর। চৌধুরীর বাড়িত যাইয়েরে হদ্দে, "ও হালিয়া রাতি অইতে ভাত ন হাই, ইয়া দিনর 11টা বাইজ্জে, বেশি ভুক লাইগ্যে, আঁরে দুয়া ভাত তাইলে দঅ না বাই হর।" ফোঁইর এইল্লা ভাত ন খুঁজে ন। তো ভাত খুঁইজ্জে আর বলে, চৌধুরী এব্বারে থাল, এব্বারে ডঁর বাসন এক্কানত গরি আনি, এনে কুরা গুস্ত, সিরিম মাছ, গরু গুস্ত, ডিম, ফুলো, সইসা মাছ, এনে বিভিন্ন তরে তরে তরহারি দি হারে দিয়ে দে? ফোঁইররে উয়া। ইতো এব্বে ফেট ভরি হাই, এন নয় দোয়া গরেদ্দে, 14 গুষ্টিরে বেহেস্তত ঢুকাইয়েরে তালা মারি দেদ্দে। আর নেলি ন ফারে। হদ্দে আল্লাহ বেগ্গুনরে হায়াত দরাজ গরুক, ব্যবসা বাণিজ্যত বরকত দোক, বিল ফুরাইয়া জবিন দোক, রোড ফুরাইয়া গাড়ি দোক, ব্যাংক ফুরাইয়া টিঁয়া দোক, শরীল ফুরাইয়া গুস্ত দোক, মাথা ফুরাইয়া চুল দোক। তুই হোয়াত আছে? চৌধুরীয়ে হদ্দে, কিরে ওডা ফোঁইরা বেডা, এক অক্ত ভাত হাইয়েরে তুই এদিন দোয়া কা গরর? হদ্দে চৌধুরী সাব, হতা অইয়ে দে, আঁই আজিয়া ভিক্ষা গরিদ্দে, আঁর ভিক্ষার বয়স বেশি বেশি, আঁত্তু অভিজ্ঞতা সম্পন্ন ভিক্ষুক আঁই। 36 বছরর আজিয়া ভিক্ষা গরিদ্দে। মাইনষত্তু ভাত তোয়াইলে, বাই হরহরা দুয়া ফানি ভাত, নইলে নুন তুন ছিঁড়ি দিয়েরে উগ্গা, বাই তরহারি তরহারি দিয়েরে ভাত দে। ফোঁইররে এইল্লা ইজ্জত গরিয়েরে এইল্লা দামি তরহারি দি ভাত হনোদিন হনিকিয়ে ন দে 36 বছরত। তুঁই কেনে দিলা? এতল্লা দোয়া বেশ গরিদ্দে। চৌধুরীয়ে হদ্দে, ওডা এনে দিয়ে দে নয়, বেইন্না বিলাইয়ে মুখ দিয়ে দে এডে। ঘরত গিয়েরে হাবাইলে অসুখ অইবো দে। তুইও আইয়েরে যেত্তে টাইম মজিম ভাত খুঁইজ্জস, তরে কি গরি ফেলাই দে? হাবাই ফেলাই দে। ও যুবক ভাই, অনে মনে গরিয়ন দে আঁরে এনকে ফিরি দের। এনে 15 টিঁয়া দি 3 জিবি, 5 জিবি, 15 জিবি, মাসকে মাস ফিরি, ইন কিয়ল্লা দেদ্দে? ও বিলাইয়ে মুখ দিয়ে দে ইবা। বেঈমান অলে জানে দে, এই মুসলমান অলর মূল্যবান সম্পদ, হায়াত, এই যিয়ান সময় আছে, সময় ইয়ান যদি নষ্ট গরাই দিত ফারি যৌবন কালে, ফুয়া হালে তো ন বুঝে দে ন গরে, জোয়ান হালর সময় ইয়ান যদি মোবাইলে খেলাধুলায় যদি নষ্ট গরি দিত ফারি, বুড়া হালে বুঝত আইলে গরিবার বল ন থাইবো, আর গরিত ন ফারিবো, জিন্দেগি মার্ডার, জাহান্নাম ছাড়া উপায় নাই। এতল্লাই এই কোরআনে মজিদর তেলাওয়াতর মতো এক্কান এবাদত বেঈমান অলে ডাইরেক্ট আই মানা ন গরে। রাইত্যা ব্যস্ত গরি দিয়ে, সকালে কোরআনর তেলাওয়াত গিয়ে। অথচ হাদিস শরীফর মধ্যে আছে, আল্লাহর পয়গম্বরে বয়ান ফরমার। قال رسول الله صلى الله عليه وسلم: تبرك بالقرآن فإنه كلام الله تعالى وخرج منه، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও মুসলমান অল, আঁর উম্মতর নর নারী, কোরআন দিয়েরে তোঁয়ারা বরকত অর্জন গরো, কোরআন দিয়েরে বরকত হাসিল গরো। কিয়া? فإنه كلام الله تعالى. কোরআন ইবা কবি নজরুলর গদ্য নয়, রবীন্দ্রনাথর পদ্য নয়। ইবা দুনিয়ার বানাইয়া হনকিয়ার কালাম নয়। فإنه كلام الله تعالى, ইবা অইয়ে দে ডাইরেক্ট আল্লাহর কালাম, শুধু আল্লাহর কালাম দে নয়, وخرج منه, কোরআন ইবা ডাইরেক্ট আল্লাহর ভিতরত্তুন বাইর অইয়ে দে, সুবহানাল্লাহ। এতল্লাই আসমান জমিন বানাইবার 1000 বছর আগেও বলে আল্লাহ সূরায়ে তাহাত সূরায়ে ইয়াসিনর তেলাওয়াত গইজ্জে হদ্দে, সুবহানাল্লাহ। قال رسول الله صلى الله عليه وسلم: إن الله قد قرأ طه ويس قبل أن يخلق السماوات والأرض ب1000 عام. فقالت الملائكة: سبحان الله، طوبى لأمة ينزل هذا عليها، وطوبى لأجواف تحمل هذا، وطوبى لألسنة تتكلم بهذا، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, আসমান জমিন বানাইবার 1000 বছর আগে আল্লাহ পাক পরওয়ারদিগারে আলম সূরায়ে ইয়াসিন এবং সূরায়ে তাহা তেলাওয়াত গইজ্জে ফেরেশতা অলর সামনে। ফেরেশতা অলে আল্লাহর তেলাওয়াত ফুনিয়েরে বলে আশ্চর্য গরের। অদে ওই সমস্ত উম্মতল্লাই সুসংবাদ, যারার উঅর এই কোরআন ইবা অবতীর্ণ গরা যাইবো। ওই সমস্ত মানুষল্লাই সুসংবাদ, যারার সিনার মইধ্যে কোরআন ইবা ধারণ গরিবো। ওই সমস্ত মানুষল্লাই সুসংবাদ, যারার জবানদি এই কোরআনর তেলাওয়াত বাইর অইবো। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই কোরআনে মজিদর তেলাওয়াত, আজিয়া সমাজর প্রত্যেকটা ঘরত্তুন কোরআনে মজিদর তেলাওয়াত বিলুপ্ত অই গিয়্যই। আঁরা তো শুধু আফসোস গরাত আছি দে, জিনিসর দাম ন কা হমের, জিনিসর দাম ন কা হমের, বাজারত গেলে যে ফতার দি টেনশন লাগের, চোগদি ফানি বাইর অই যাগই, যেভাবে আয় রোজগার, জিনিসপাতি দ্রব্যমূল্য যেভাবে অইনর নান দাম, কেনগরি সাংসারিক জীবন হাডাইয়ুম, কেনগরি সংসার চলাইয়ুম, আঁরাত্তুন শুধু টেনশন আছে দে ইয়ানে না, কি হারনে জিনিসর দাম বাড়ি গিয়ে, হন অফরাধর হারনে আল্লায় মানুষর দাম হমাই দি জিনিসর দাম বাড়াই দিল, ওই অফরাধ ইয়ানত বেগ্গুন জড়িত, নাউজুবিল্লাহ। জিনিসর দাম বাড়াই দে হনে? ডক্টর ইউনূসে? শেখ হাসিনা? তিবা তো দায়ী, ইয়া হনে বাড়াইয়ে? হদ্দে মানুষর দাম যদি বাড়ে, জিনিসর দাম আল্লাহ কি গরি দিবো? ন মাতো। ইয়ে মানুষর দাম আছে না? হ্যাঁ? ব্যাপকভাবে মানুষর দাম তো নাই দে নাই, মুসলমান হয় দুনর দাম এব্বরও নাই। আছে না? আর নইলেও যেই জাগার মইধ্যে বিচারর ফায়সালা অয়, আদালত চত্বর, এডে একজন মুসলমানর অ্যাডভোকেট একজন মানুষরে প্রকাশ্য দিনর দুঁইরগে জবাই গরি দিল দে। কি অইয়ে? ফেসবুকত হতন যুদ্ধ অইয়ে, কিছু মিছিল মিটিং অইয়ে, আর কি গরিত্তে গিয়ো? দাম আছে না মাইনষর? মানুষর জীবনর হনো দাম আছে না? সরকারি ভাবে আইনে দে, হনো কিয়ে যদি গাড়িত বাজে, তইলে যেতন ফইয্যন্ত ইবা ক্ষতি অইয়ে দে ইয়ান চিকিৎসা শেষ ন অইবো, এতন ফইয্যন্ত গাড়ির কোম্পানিত্তুন কি চলা ফরিবো? খরচ চলা ফরিবো। কিন্তু মারি ফেলাইলে 20,000। মারি ফেলাইলে, এতল্লা ড্রাইভার অলে এহন কি গরে? মালিকে হই দিয়ে দে, ওরা গাড়িত যদি হনিকে বাড়ি তাড়ি হাই, আধা মিক্কে ঠ্যাং এক্কান গেলে অইয়ো, অয় ন, তুই এক্কান হাম গরিস, রান এক্কান ছেঁচি গেলে অইয়ো, ফিচ্ছা লই যাইয়েরে ফেডর উঅরদি চাক্কা তুলি দিস, এব্বে মরি যাক গই। এন গরে তো হই ন ফারে। ফইলা বাড়ি হাই, একবার বাড়ি হাইতে ফরি গিয়ই, ফিচ্ছা আইয়েরে আবার ছেঁচি দিয়ে দে। কিয়া? দেশর আইনে তো উগ্গো মানুষ মারি ফেলাইলে 20,000। ইতার ঠ্যাং এক্কান গেইয়ে দে ইয়ান লই চিকিৎসা গইল্লে ইতার তো হমত 15-20 লাখ টিয়া যাইবো। মানুষর দাম নাই। মুসলমান হয় দে উনর হনো প্রকারর মূল্য পৃথিবীর হাছে বর্তমান নাই। মানুষত্তু ন গনে দে, মানুষ হিসাবে ন গনে দে। কিয়ল্লাই ন গনের ইয়ান বাইর গরা ন ফরিবো না? আঁরা হন জাতি? আল্লাহর পয়গম্বরর যেদিক্কিন বৈশিষ্ট্য আছে, তো এক্কান বৈশিষ্ট্য অইয়্যে দে نصرت بالرعب مسيرة شهر। আঁরার পয়গম্বর হনো জাগাত যদি অবস্থান গরে, এক মাসর দূরত্বর মইধ্যে যদি হনো বেঈমান কাফের থাহে, হদে এই আল্লাহর পয়গম্বরর ভয় যিয়ান আছে, ইমানি ডর যিয়ান আছে, ইয়ানর হারনে এক মাসর দূরত্বর মইধ্যে কাফেরর দিলত কম্পন শুরু অই যায়। সুবহানাল্লাহ। ইয়ান কুঁইররে চাই হইলে কুঁইরও ন লরে দে। আঁই চাই হইলে তে গেউ গরে। কুঁইরও তো হাতিরত ন গরে দে। ফইল মাইল্লে, ইট-টিট মাইল্লে, ইয়ো হতন গুয়ারাই চাই, এরে তই এক্কা গরি সরে দে। উগ্গা কুত্তায় হাতিরত ন গরে দে। আঁই এন ফঁসা গইজ্জি দে। কিয়া? আঁর সামনে আঁর পয়গম্বরর এমন রক্তমাখা আদর্শ আছে, আঁর মাথা অইতে ঠেং ফইয্যন্ত বেগ্গিন ইহুদি খ্রিস্টানর কালচার। আঁই শুধু নামে মাত্র মুসলমান দে। আঁর আল্লাহর পয়গম্বরর এক্কান আদর্শ আঁর শরীলর মইধ্যে নাই, পরিবারর মইধ্যে নাই, সমাজর মইধ্যে নাই। বেঈমান কাফের অলে এতল্লাই দেইয়েরে আঁসে। অদে চাও, মুখে স্লোগান দে দে ইহুদিবাদ নিপাত যাক, কিন্তু ইতে চুল্লিন কাইট্যে দে আঁরা যেভাবে ছবি ফাটাই সেলুনর দোয়ানত এভাবে। ইতে মুখে স্লোগান দে দে খ্রিস্টবাদ নিপাত যাক। স্লোগান শেষ গরি ঘরত যাইয়েরে রিমোটটা লইয়েরে অদে চ্যানেল যুন আঁরা খুল্লি তো বই বই রুন সাত দে নোয়াজর টাইমত। এন, ইন ন বুঝো? ইন এরি। শুধু এনে নারায়ে তকবীর আল্লাহু আকবার হইলে অইবো নাকি? ডক্টর ইকবাল হদ্দে, কিরে, তোঁয়ারা এনকে জাতি অইলে, তোঁয়ারার জিন্দেগির ফরাফরির শুরু অওয়া ফরিবো দে ইকরা দিয়েরে। তুই ফরার দিন কি ফরার দে? কোরআনর সর্বপ্রথম ওহী অইয়্যে দে কি? ইকরা। ও মুসলমান, সর্বপ্রথম ইকরা শব্দ ইবা নাজিল গরি আল্লায় সংবাদ দেদ্দে, তোঁয়ারারে মেসেজ দেদ্দে, খবরদার। তোঁয়ারে সন্তান যিবা দিয়ে, ইবার জিন্দেগির জীবনর প্রথম ফরা যেন ইকরা দি শুরু অয়। ইয়ান হদ্দে না? حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے۔ ইকবাল হদ্দে, ডক্টর ইকবাল। ই ঘুমন্ত মানুষল্লাই অ্যালার্ম ঘড়ির মতো। গাফেল, অলস মানুষল্লাই সচেতনতা কিভাবে তৈরি গরি? ডক্টর ইকবালে মরহুম, আঁত্তু লাগেদ্দে বেগ্গিন এলহামর মাধ্যমে যেভাবে হই গিয়ে এভাবে হদ্দে। حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا، جس قوم کا آغاز ہی اقرا سے ہوا تھا، اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ মুসলমান যেত্তে কোরআনি শিক্ষারে যেত্তে বাদ দি ফেলাইয়ে, দ্রব্যমূল্য অইন্য সামনে গ্যাস অই যাইবো, ফুড়ি যাইবো। হারন কি? যেত্তে সমাজর প্রত্যেকটা সেক্টরত্তুন কোরআন বিলুপ্ত অই যাইবোই, আল্লায় এই সমাজ ইয়ানর মইধ্যে আজাব হিসাবে নিজর নিয়ন্ত্রণর বাইরে লই যাইবোই জিনিসর দাম সত্তা। হাফেজ্জি হুজুর রহমতুল্লাহ আলাইহির নাম হুইন্নন নি? হাফেজ্জি হুজুর, ডাহার, হামরাঙ্গিরচর, হাফেজ্জি হুজুর, বটগাছ মারহা ভোটত থিয়াইল, রাজার ভোটত। তো এত্তে এক্কান নিয়ম আছিল দে, ইয়ান উগ্গুয়া ভোটত থিয়াইলে ইবার সামনে আর উগ্গুয়া যাই ন ফারে। উগ্গুয়া ভোটত থিয়াইলে আর উগ্গুয়া যদি ফোঁয়ারে থিয়াইয়ে দে, হয়তো রাতিয়া যাইতে ঘর গান ভাঁঙি, নইলে ইতারা লামি যাইতে বার, ইবার শেষ বার। এনে প্রচারণা চালাইয়ে, শেষ যিবা মিটিংঅর বাইতুল মুকাররম। সমস্ত প্রার্থী বেগ্গুন গেইয়ে। হনে কি গরিবি জাতির সামনে পেশ গরের, সাংবাদিকে লেহের, ক্যামেরা মারের। দরবারে থানবীর আজল্ল খলিফা মুহাম্মদুল্লাহ হাফেজ্জি হুজুর রহমতুল্লাহি আলাইহি, ইবা হত বড় আল্লাহর ওলি, বাথরুমত যাইবার সতি চেহারার অবস্থা আছিল দে তাহে দে এক রহম, বাথরুমত্তুন বাইরিবার সতি আরেক রহম। বাথরুমত যাদ্দে স্বাভাবিক, কিন্তু আইবার সতি বাথরুমত্তুন বাইরিতে দেহেদ্দে বলে ফুরা চেহারা ইয়ান লাল অই গিয়ে, চোগদি অররে ফানি ফরে। তো সারিদে অলে মনে গইজ্জে দে, ইবা কেন এডে ভিতরে হাইন্দে দে, আল্লাহর ঘরল্লা ফেট ফুরি গিয়ে দে বুঝি। সাহস গরি একদিন ফুছার লইয়া যায়, "হুজুর, অনে তো বাথরুমত যাইবার সতি স্বাভাবিক আছিলেন, ইয়া চোগত ফানি দেইদ্দে, চেহারা টেহারা লাল অই গিয়ে দে?" হদ্দে নি, তোরা ন বুঝিবি, বাদ দে। আর ন বুঝিয়ুম, তেতাল্লা বুঝিবল্লা চাইদ্দে না, এক্কা গরি হন না। মুহাম্মদুল্লাহ হাফেজ্জি হুজুর রহমতুল্লাহি আলাইহি সারিদে অলরে হদ্দে, হদ্দে আঁই যেঁত্তে বাথরুমর ভিতরে ঢুকি, আঁর জিব্বা যিয়ান আছে ইয়ান এক গজা আল্লাহ আল্লাহ গরাত তাহে, জিব্বা ইয়ান ফাল্লাত তাহে। আঁর 24 ঘন্টার মইধ্যে এই জিব্বা ইয়ান এক গজা লড়াত তাহে, এক গজা আল্লাহ আল্লাহ গরাত তাহে। এহন বাথরুমর ভিতরে আঁই আল্লাহ আল্লাহ কেনে গরিগিয়ুম? জিব্বা ইয়ানরে আঁই মানাও গরিত ন ফারির। তহন আঁই যতক্ষণ বাথরুমত তাহি, ততক্ষণ জিব্বা ইয়ান দাঁতর এক কিনারা আনি দরো গরি চাবি ধরি, হঁরাই ধরি, যাতে গরি ফায়খানা গরা অবস্থাত, জরুরত সারা অবস্থার মইধ্যে আঁর জিব্বাত্তু আল্লাহ আল্লাহ শব্দ বাইর ন অয়, আল্লাহর নামল্লাই বেয়াদবি অইবো দেই। আঁই জিব্বা ইয়ানরে দাঁতে হঁরাই ধরি, দীর্ঘক্ষণ জিব্বা দাঁতে হঁরাই ধরনর হারনে আঁর চোগদি ফানি বাইর অই যাগই, চেহারা ইয়ান লাল অই যাগই। এতাল্লাই বুলি আঁই বাথরুমত্তুন বাইর অইবার সতি চোগদি ফানি বাইর অয়, চেহারা ইয়ান লাল অই যাগই। এই হারনে। সুবহানাল্লাহ। اللہ اللہ کیا مبارک نام ہے، اللہ اللہ کیا مبارک نام ہے، اللہ اللہ مومنوں کا کام ہے، اللہ اللہ مومنوں کا کام ہے، اللہ اللہ می‌کند شمس و قمر، اللہ اللہ می‌کند شجر و حجر۔ যারা আল্লাহরে মুহাব্বত গরে, ইতারা সব সময় এক গজা আল্লাহ আল্লাহ গরাত তাহে। যারা নেতারে মুহাব্বত গরে, ইতারার মুখত সব সময় নেতা নেত্রীর আলোচনা। আর যারা আল্লাহরে মুহাব্বত গরে, ইতারার মুখর মইধ্যে সব সময় আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। হাফেজ্জি হুজুর ইবা এত বড় উগ্গা আল্লাহর ওলি। থানভী রহমতুল্লাহ আলাইহির আজাল্ল খলিফা। বাইতুল মুকাররমর গেইটত গেইয়ে, হুজুরও গেইয়ে। ফার্তি হিসাবে জানা ফরের না, গেইয়ে তো। এডে এক একজনে থিয়াইয়ে। হদ্দে ও আঁরে একবার সুযোগ দিছ, আঁই রোডঘাট বেগ্গুন কুরি ফেলাই, না, কি গরিবো? ফাক্কা গরি ফেলাইয়ুম। রোডঘাট বেগ্গুন ফাক্কা গরি ফেলাইয়ুম। আরেকজনে হদ্দে আঁরে একবার সুযোগ দিছ, আঁই চইলর কেজি 2.5 টিঁয়াত লই আইস্যুম। আরেকজনে হদ্দে আঁরে সুযোগ দিছ, আঁই তেল 5 টিঁয়াত লই আইস্যুম। আরেকজনে হদ্দে আঁরে সুযোগ দিছ, ফিঁয়াজ 1 কেজি 2 টিঁয়াত লই আইস্যুম। বেগ্গুনে প্রত্যেকজনে নিজ নিজ অবস্থান তুলি ধরের, হনে কি বাস্তবায়ন গরিবো। কিন্তু আল্লাহর বন্দা মুহাম্মদুল্লাহ হাফেজ্জি হুজুর রহমতুল্লাহ আলাইহি হদ্দে, ও দেশইত্যা মানুষ অল, আঁই হনো রাস্তার হাম ন জানি, চইলল্লাইও আঁল্লাই সম্পর্ক নাই, তেলল্লাইও সম্পর্ক নাই, ফিঁয়াজল্লাইও সম্পর্ক নাই। তবে আঁই দরবারে থানভীত দীর্ঘদিন সময় দিয়েরে এ হতান বুঝত আইস্যি দিয়া, আঁরে একবার সুযোগ দিয়েরে চঅ, আঁই যদি এই দেশর রাষ্ট্রনায়ক অইত ফারি, আঁই মুহাম্মদুল্লাহর সর্বপ্রথম হাম অইবো দে বাংলার 68,000 গেরামত 68,000 ফুরকানিয়া কায়েম গরি সমস্ত মুসলমানর সন্তানর কোরআনরে সহি শুদ্ধ তেলাওয়াত গরিবার ব্যবস্থা গরি দিয়ুম। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ মাইয়্যা হদ্দে, হতা না? হ্যাঁ? ফুরকানিয়া ফারা বেলা প্রেসিডেন্ট তেই দিলে কি? ঠেসেরাইয়ে, দাম ন দে, গুরুত্ব ন দে। সেই দিন যদি মুহাম্মদুল্লাহ হাফেজ্জির হতারে দেশর মাইনষে গুরুত্ব দি, যদি 68,000 গেরামত 68,000 মক্তব নুরানি ফুরকানিয়া কায়েম গরিয়েরে মুসলমানর প্রত্যেকটা সন্তানরে যদি বিশুদ্ধ কোরআনর তেলাওয়াত শিখাই দিলে, খোদার কসম, এই মুসলমান অলর আজিয়া যিয়ান দুর্গতি, অবনতি, লাঞ্ছনা, অপদস্থ এই জাতি ইবা আজ পর্যন্ত আইলে দেহা যাইতো দে, বিশ্বত বেগ্গুনর উদ্দি মাথা উঁচু গরি দাঁড়াইতো দে মুসলমান জাতি। কিন্তু আঁরা কেন গরি কি? মৌলইর হাম নাকি? বিশুদ্ধ কোরআনে মাজিদর তেলাওয়াত সমাজর প্রত্যেকটা স্তরর মধ্যে বাস্তবায়ন গরো। ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, পর্দার আড়ালর মা বইন অল, অনর সন্তানরে সকালবেলা অনে যদি জাগ্রত গরি কোরআন লই বোয়াই ন দন, অনর মাইয়ারে যদি জাগ্রত গরি কোরআন শরীফ ধরাই ন দন, তইলে অদূর ভবিষ্যতে এমন এক্কান সময় আইবো দেইবান, মুসলমানর ঘরত্তুন কোরআনে মাজিদ এন ভাবে বিলুপ্ত অই যাইবো যে, 10 বছর, 15 বছর ফরে যাই মুসলমানর সন্তান অলে ফুসার লইবো দে, "আব্বু, কোরআন হদ্দে জিনিস কি? আঁরে এক্কা দেহাইত ফারিবা নি?" কোরআন যাইতে যাইতে এন ভাবে যাইবো যে, কোরআন হদ্দে ইবা হইল্যা আঁরে এক্কা দেহাইত ফারিবা নি? ন থাইবো দে। না, না। এডে হউয়ান ঘর ফাইবান দে, যে ঘরর মধ্যে কোরআন শরীফ আছে, থাইলেও তেলাওয়াত। বউত ঘরত তো কোরআন শরীফ থাইলে ইবা লইয়েরে মসজিদত যাগই। হঅর বেড়াইয়েরে মসজিদত লই গিয়ে। আর মসজিদর মধ্যে হাদেমে বান্ডা ফুরত দো। ন বুঝিলে? ইতে দেইক্যা দুঁরি আইস্যে, হদ্দে আঁরে দঅ, লইয়ে। লইয়েরে হদ্দে মানে কি? হদ্দে কোরআন শরীফ। তুই কি মনে গইজ্জো দে? হদ্দে আঁই লুডু ফিডার বুন্দা বলি ঠেয়া কি জানি দে। তুই বেডে কিল্লা আনর দে? হদ্দে ইবা ভুলে ঘরত থাকি গিয়ে দে, আঁই হই ন ফারি দে। নাউজুবিল্লাহ হঅ না। তার মানে আঁর ঘরর মধ্যে শোকেস, আলমিরা, TV, fridge, in থাইত ফারিবো দে। কোরআন কেনে থাইবো, জাগা হডে? মহঙ্গা জাগা আরো। এই পরিবেশ এইল্যা থাকি গিয়ে দে ন নি এহন? তো এইল্যা যদি জাত থাহে, হনো এক্কান জিনিস যদি দীর্ঘদিন ব্যবহার ন গরে, জিনিস ইয়ান পরবর্তী প্রজন্ম ফরাই যাগই দে হইত ফারে না? এহনর ফুল যারা আছে, ছোড ফুয়া, ইতারা ফানুস চিনিবো না, ল্যাম্প? আট্টা মই চিনিবো না? ঢেঁই চিনিবো না? ন মাতর। কিয়া? হদিন আজিয়াত্তুন 20-30 বছর আগে ইস্তেমাল ব্যবহার আছিল। দীর্ঘ 20 বছর যেত্তে ইনর ব্যবহার গেইয়ই, এহনর ফুয়ালে ইন ন চিনের। আজিয়াত্তুন 15 বছর আগে আঁর কুলর এন হনো বাড়ি ন আছিল, যেই বাড়িত্তুন ফজরর ফরে সুরা ইয়াসিনর তেলাওয়াতর আওয়াজ বাইর ন অয়। আজিয়াত্তুন 20 বছর আগে এই ফুরা এলাকাত এন হনো ঘর ন আছিল, যেই ঘরত্তুন মাগরিবর নমাজর ফরে সুরায়ে ওয়াকিয়ার তেলাওয়াত ন অয়, এশারর ফরে সুরায়ে তাবারাকাল্লাজি, সুরায়ে মুলুক এবং আলিফ লাম মিম সিজদার তেলাওয়াত ন অয়। যেত্তে 10 বছর, 15 বছর ফইজ্জন্ত লাগাতার কোরআনে মজিদর তেলাওয়াত যেত্তে বন্ধ অই গিয়ই, আগামী 5-10 বছর ফরে দেইবান দে মুসলমানর সন্তান অলে আরজু গরিবো দে বাফর হাঁছে, "আব্বাজান, কোরআন শরীফ হইল্যা আঁরে এক্কা দেহন না, আঁত্তু এক্কা চাইতে মনে হদ্দে।" কিন্তু ফুরা ফারাত দুঁরিয়েরও উগ্গুয়া কোরআনর কপি মুসলমানর ফারার মধ্যে ফাআ ন যাইবো, নাউজুবিল্লাহ। ইন বেগ্গিন কোরআনর অভিশাপ। এতাল্লা আল্লাহ হদ্দে, ইন্নাল্লাযীনা ইয়াতলুনা কিতাবাল্লাহ, যারা আল্লাহর কিতাব কোরআনর তেলাওয়াত গরে, ওয়া আকামুস সালাহ, আর নামাজরে টাইম আজি ফরে, নামাজর হক আদায় গরি নামাজ ফরে, নামাজরে নামাজর নান গরি ফরে, ওয়া আনফাকু মিম্মা রাযাকনাহুম সিররাও ওয়া আলানিয়া। আল্লায় দিয়ে দে সম্পদত্তুন আল্লাহর রাস্তার মইধ্যে প্রকাশ্য গোফনে যারা খরচ গরে, হদ্দে ইতারাল্লা আল্লায় ফাঁচ প্রকারর পুরস্কার রাইক্যে। 1 নম্বর, ইয়ারজুনা তিজারাতাল লান তাবুর। এই আমল গরইন্যারে আল্লায় ক্ষতিমুক্ত ব্যবসার, লাভওয়ালা ব্যবসা, ক্ষতি ছাড়া, যে ব্যবসার মইধ্যে ক্ষতি নাই, এইল্যা এক্কান ব্যবসা দান গরিবো, সুবহানাল্লাহ। 2 নম্বর, লিয়ুওয়াফিয়াহুম উজুরাহুম। আল্লায় তারা প্রত্যেকর আমলর প্রতিদান পরিপূর্ণভাবে দান গরিবো। ويزيدهم من فضله। আল্লাহ পাক পরওয়ারদিগারে আলম শুধু যেদ্দুর আমল গরিগ্যে এদ্দুর দিবো দে নয়, আল্লায় নিজর দয়ায় গরিগ্যে দে আমল ইনর সওয়াবর মইধ্যে বৃদ্ধি গরি দিবো। والله غفور شكور। এই আমল ইন গরিবার বেলাত যদি অনিচ্ছাকৃত হনো ভুল ত্রুটি অই যাগই, আল্লাহ হদ্দে ইন আঁই মাফও গরি দিয়ুম। شكور, বন্দায় গরিগ্যে দে আমল ইনর যথাযথ মূল্যায়ন গরিগ্যুম, কদরদানি গরিগ্যুম। এতাল্লাই এই তিন্নান আমলরে আজিয়াত্তুন নিজর লাই বুলি বাধ্যতামূলক গরি লঅ। নিয়মিত কোরআনে মজিদর তেলাওয়াত গরো, নমাজর টাইমর মইধ্যে টাইম আজি ওয়াক্ত অনুযায়ী নমাজ আদায় গরো। যারে যেদ্দুর আল্লায় সম্পদ দান গরিগ্যে, নিজ নিজ সামর্থ্য অনুযায়ী আল্লার রাস্তার মইধ্যে কিছু বিয়াই গরো। আল্লার রাস্তাত কিছু নমাজ। আল্লার রাস্তা হন্নো? চলির নে, ব্রিক চলির নে নাকি এনে চলির? আল্লার রাস্তা হয়তো মাইনষে মৌলবি অলে আল্লার রাস্তা, আল্লার রাস্তা কয়, আল্লার রাস্তা মানে কি? এইল্লা রাস্তা না? নয়, না। আল্লার রাস্তা মানে এন উগ্গা পদ্ধতি, এন উগ্গা ফথ, এন এক্কান আমল, যেই আমল্লান গইল্লে আল্লাহ ফইয্যন্ত ফোঁছা যায়, ইবারে হয় দে আল্লার রাস্তা। অর্থাৎ আল্লায় যেই সম্পদ অনরে দান গরিগ্যে, এত্তুন কিছু অংশ, বেগ্গিন নয়, مما رزقناهم, মিম্মা হদ্দে যে বেগ্গিন নয়, কিছু দঅ, আবার দিবা দিন হনো তোঁয়ার নয়, ইনো আঁই দিয়ি দে। সম্পদ মানুষর নে নাকি আল্লায় দিয়ে দে? হ্যাঁ? মানুষত্তু কি আছে? দুনিয়ার মইধ্যে আইস্যে দে একেবারে উলঙ্গ, একজুর হঅরত্তু ন আনে। মানুষত্তুন কিছু নাই, বেগ্গিন হাত দিয়া। ন কা মাতর, হনে দিয়ে দে? চক্ষু হনে দান গরিগ্যে? আল্লায় দিয়ে। হান হনে দিয়ে? আল্লায় দিয়ে। আত ঠেং বেগ্গিন আল্লায় দিয়ে দে। ব্রেইন দিয়ে দে আল্লায়। এই আল্লার দিয়া ব্রেইন দি বই বই ব্যবসা গরি গরি টিঁয়া হামর দে। অ বন্দা, তুই হামর দে নয়, আমি আল্লায় তরে দান গরিগ্যি দে, مما رزقناهم, আমি আল্লায় তোঁয়ারে যা সম্পদ দান গরিগ্যি, এত্তুন আঁর রাস্তার মইধ্যে খরচ গরো। কি খরচ গরিবা? হদুন আছে দে প্রকাশ্য দিবা, আর হদুন আছে দে গোপনীয়ভাবে দিবা। দুনো মিক্কা দঅন্নান এবাদত, তবে যার যার নিয়তর উঅর নির্ভর। বউত মানুষ আছে দে, এডে যদি ধর রাইতে মাদ্রাসার মইধ্যে 1 লাখ টিঁয়া দিয়ি, হতার হতা। মেকত গরি আঁই ইবাল্লা নাম্মান হই দোয়া গরি। আর জনে টিঁয়া ন দে দিতে হদ্দে কি অইবো? ই সওয়াব ফাইবো নাকি? ই হদ্দে নামল্লা দিয়ে দে। সওয়াব তুই দে নাকি? কি নামল্লা দিয়ে নে, কিয়ল্লা দিয়ে, তুই জানো না? তুই কিয়ল্লা হইলি দে? কিন্তু মানুষর অন্তরল্লা সম্পর্ক, উগ্গা মানুষ প্রকাশ্য দান গরের দে, ইবার নিয়ত যদি এইল্লা অয়, আঁই প্রকাশ্য দান গরির দে, আল্লারে রাজি গরিবল্লা ঠিক আছে, তবে আঁর নাম্মান হুনিয়েরে আল্লার বন্দা অলর হানত গেলে, আঁল্লা এক্কা দোয়া গরিবো, আঁর দেহাই আরো একজনে, আঁই 1 লাখ টিঁয়া দিয়ি, আর একজনে 50,000 টিঁয়া দিবো, এই নিয়তে আঁই দিয়ি, ডবল সওয়াব ফাইবো হদ্দে না? এতাল্লা سرا وعلانية, প্রকাশ্যে দান গরন ইয়ান অইয়্যে দে ভেরি গুড, গোফনে দান গরন ইয়ানও গুড। প্রকাশ্যে দান গরন ইয়ান অইয়্যে দে গুড, গোফনে দান গরন ইয়ান অইয়্যে দে ভেরি গুড। হাদিসর মইধ্যে আছে, এন ভাবে দান গরিবা দে, তুই ডেন আতে দঅদ্দে ইয়ান বাঁ আতে হবর ন থাহে বা, ইবা ভেরি গুড, ইবা ঠিক আছে। কিন্তু হদিন জাগার মইধ্যে প্রকাশ্য দিয়া ফরে, প্রকাশ্য দিয়া ফরে দে কিয়ল্লাই? আঁর দেহাই আরো একজনে দঅক, অথবা আল্লার রাস্তার মইধ্যে দান গরা ফরে দে, এই জিনিস্সান মাইকর মাধ্যমে যারা ন দে, বুখালতি গরে, যারাত্তু দঅনর অভ্যাস নাই, নিয়ম নাই, আল্লায় কলবর মইধ্যে সিলমোহর মারি দিয়ে, দিয়ানি হয় দিন ইতে ন শিখে, রাতিয়া ঘুম যাইবার সময় গালত আত দিতে আয়, রাতিকে ফিঙেরা ভালো যাই গই। এইল্লা হদুন আশাদ্দ দরজার আবখল আছে। হদ্দে ইতারার হানর মইধ্যে বারবার ফইত্তে ফইত্তে, হদ্দে ইতে 1 লাখ টিঁয়া দিয়ে, 1000 টিঁয়া দি ন ফারি নিয়া। এইল্লা এই নিয়তে যদি হনিকে দিয়ে দে অয়, তইলে এত্তে সওয়াব ডবল ন ফাইবো? ন মাতর, সওয়াব ডবল ন ফাইবো? এতাল্লা এই তিন্নান আমল গরিবেন। এক্কান অইয়্যে দে কোরআনর তেলাওয়াত, 2 নম্বর হক আদায় গরি নমাজ, 3 নম্বর অইয়্যে দে আল্লার রাস্তাত দান গরিবেন। সাথে সাথে আমল গরিবল্লা হন হন প্রস্তুত আছন? ন মাতর, আত তুলন না। ওই যে বাপ, ইতারা হদ্দে ডরাদ্দে, ডরাদ্দে ফানলার। ও সাথে সাথে আমল গরিবেন দে, আল্লাহ আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। ও কি এহন 2 মিনিট, 10 মিনিট আগে কি লাগাবো? পিছে যাও। এডে যেতুন মানুষ আছন, চাই উগ্গুয়া আল্লাহর বান্দা থিয়ন চাই, না হুজুর আঁই এই দ্বীনি মাদ্রাসা ইন রক্ষা গরিবল্লাই, কোরআন হাদিসর ফরাফরি চালু থাইবল্লাই, এই সমস্ত এদারা ইন মুরব্বি অক্কলে গরি গেইয়ে, এলাকাবাসীর দায়িত্ব অইয়ে দে তেল দি দিয়েরে ইনর মইধ্যে জিঁয়াই রাহন। এতল্লাই উগ্গুয়া আল্লাহর বান্দা থিয়ন, না হুজুর আঁই 10,000 গুয়া টিঁয়া দিম, 20,000 গুয়া টিঁয়া দিম, মাশাআল্লাহ। চাই লও। কি নাম? আব্দুর রহিম। আব্দুর রহিম ভাই, নগদ 1000 টিঁয়া, আল্লাহ কবুল ফরমা, আমিন।